হযরত হাজিরিন, আমি এক আয়াত পড়ছি বাট্টি মুট্টি, আর হাদিস শরীফও পড়ছি বাট্টি, দুইটা জিনিস সম্বন্ধে থুড়া আপনারারে বুঝাইমু। আয়াত অইলো, "هل يستوي الذين يعلمون والذين لا يعلمون؟" যারা জানইন আর যারা জানইন না, তারা সমান নায়। ই জাগাত হাল বমানা লা, অর্থাৎ لا يستوي الذين يعلمون والذين لا يعلمون। যারা জানইন আর যারা জানইন না, তারা এক সমান নায়। যার জান্ডা গুরু, তারার দাম বেশ। এর লাগিয়া হাদিস শরীফো আয়, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, "العلماء ورثة الأنبياء ما لم يخالطوا السلطان।" যত সময় পর্যন্ত আলিম অকল কুনু রাজা বাদশার লগে ধরম বরম রাখইন না, অত সময় পর্যন্ত এরা অইয়া থাকলা নবীর ওয়ারিস। যত সময় পর্যন্ত আলিম অকলে কুনু বাদশা লিডারর লগে ধরম মরম রাখইন না, চলাফিরা করইন না, অত সময় পর্যন্ত এইন তাইন অইলা নবীর ওয়ারিস। আর আমি হাদিস পড়ছি, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, "خيركم من تعلم القرآن وعلمه।" তুমরার মাঝে সব থাকি বালা মানুষ অইলো অউ মানুষ যেগে কোরআন শরীফরে পড়ায় এবং পড়ে। সুতরাং আমরা ই কথা জানি লইলাম, ই কথার মাঝে আমরা একমত অইগেলাম যে যারা কোরআন শরীফ পড়াইন, এরা অইয়া থাকলা সব থাকি বালা মানুষ, অর্থাৎ আলিম অকল অইলা তারা সব থাকি বালা মানুষ। ই লিডারও বালা নায়, হি হেইনও বালা নায়, হি পীরও বালা নায়, আলিম বালা। আল্লাহর হাবিবে ফরমাইরা। এর লাগিয়া سئل إمام البلخي أبو متين البلخي أن قراءة القرآن أفضل أم درس الفقه، فأجاب أن النظر إلى كتب أصحابنا ولو كان ساعة خير من قيام ليلة। ইমাম আবু মতি বলখি রহমতুল্লাহি তাআলা আলাইহিরে জিগানি অইছিল যে কোরআন শরীফ আস্তা রাইত পড়া বালা নি না ফেকার কিতাব, মুসলা মাসাইলর কিতাব চাওয়া বালা? অউ তাইন জুয়াব দিছলা যে মুসলা মাসাইলর কিতাব একবার চাওয়া আস্তা রাইত কোরআন শরীফ পড়া থাকি বালা। তো আমার ভাই অকল, আমরা ই জাগার মাঝে এক মাদ্রাসারে কেন্দ্র করিয়া আইছি। আমি আপনারারে কইয়ার, মাদ্রাসা অকলরে আপনারা বাঁচাইবার চেষ্টা করউক্কা, গভর্নমেন্টে মারিলাইতো চার। রাশিয়াত অউ অলা মাদ্রাসা মসজিদ ভাঙ্গিয়া তবাই করিয়া ইসলাম শেষ অইগেছিল। এখন রাশিয়ার president Vladimir Putin ই ফিরিবার বানাই দের, ভাঙ্গিতরা বানাইতরা, ই বানাইবা, কিন্তু আমরার কাম তো শেষ অইযার। আপনারা খিয়ালটা করউক্কা বেশি। মাদ্রাসাটা কিলা চলতো, অখানর খিয়াল করউক্কা বেশি, কারণ ই খিয়ালটা অইন্য কেউ আপনার পারতো না দিতো। ই খিয়ালটা করবার লাগি অইয়া থাকলো মাদ্রাসা। মাদ্রাসাত যদি আপনারা বালা করি খিয়াল করইন, আর মাদ্রাসা বায় যদি আপনারা বালা করি আগুয়াইন, তা অইলে বুঝা গেল আমরার দিন যেখান আছে, আমরার দিন যেখান আছে অখান বজায় রইবো। এই দিন বজায় রইবো যদি মাদ্রাসারে আপনারা খিয়াল করইন। আর মাদ্রাসা যদি খিয়াল করইন না, দিন শেষ অইযিবো। এর লাগি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে, আল্লাহ আমার উম্মত অকলর মাঝে যারা মাদ্রাসাত পড়ইন, আলিম অকল ইতারে ধনী বানাই না, আলিম অকল ধনী অইলে আমার দিন মিটি যাইবো। তুমাতান ইনো কিতা বুধবাই খালি গছমছ করো, ব্যাপার কিতা? হুনো, আমি ইজাত ওয়াজি নাই, সঙ্গ আমার লগে করিও না। অবাদি নেরায়, অবাদি থরায়, অবাদি আন্ডায়, আগে থাকি তাও করলায় না। আমি কোরআন হাদিসর মাত মাতিয়ার, ইতা জিও না, কিসা না। এর লাগি উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, لا ينبغي نشر العلم والحكمة ولا التحديث بهما على من لا يحرص على سماعهما، لأن فيه إجلال العلم وقد رفع الله قدره। যে জাগার মানষে ই মাত অকল হুনতা চাইন না, কোরআন হাদিসর মাতরে হুনো যাইতা, ইনো আর কোরআন হাদিসর মাত মাতিতো না, কারণ ইনো কোরআন হাদিসর বেইজ্জতি করর। কতল বাদে বাসুত করো খালি কিতা কিতি। একবারে আগে তাও করলায় না? صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم। ইলিম কামাইতে মেহনত আছে, বউত মেহনত করা লাগে। এর বাদে গিয়া ইলিম কামায়। ইলিম ই হুদ্দা অয় না, আটি আটি অয় না, বুঝছো? সুতরাং আমার ইলিম যেন ছাড়িতাম, ইনো জাগা ওলা অইতে অইবো। যদি বেজাগা অয়, তার থাকতা না, আমার গাঁঠির চাউল গাঁঠিত বান্ধিয়া আমি আমার যাইমু গিয়া। অত দরবার না। তো এই যে ইলিম যেগু আছে, ই ইলিমটা আল্লার দান, العلم نور। ইলিমর তারিফ অইয়া থাকলো العلم نور। আকলর তারিফ অইয়া থাকলো العقل نور في بدن الإنسان। আপনার নুরুল আনোয়ার কিতাবর মধ্যে আনছইন, মোল্লা জিয়ন রহমতুল্লাহ তাআলা আলাইহি আনছইন যে আকল অইয়া থাকলো نور في بدن الإنسان, মানব শরীলর মাঝে এক নূর, অগুর নাম অইলো আকল। তে ই নূরে জিনিস আমি আপনারারে বুঝাইতাম পারতাম নায়, ইগু বড় শক্ত জিনিস। জাস্ট অউ কথা বুঝিলাউক্কা, যে ইগু এমন এক ধন, যে ধনটা অন্য কেউরে দেয় না। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তাইন নূরর পয়দা, আর অউ নূরটা থাকি দেওয়া অইয়া থাকছে ইলিমরে, আর অউ নূরটা থাকি দেওয়া অইয়া থাকছে আকলরে। সুতরাং ই জিনিসটা বউত উচ্চা এবং বউত বড়। ইলিম পাইতে অইলে আপনার বাক্কা মেহনত করা লাগে, বেশ মেহনত করিয়া ইলিম পায়। شكوت لوكيع سوء حفظي فأرشدني إلى ترك المعاصي فإن الحفظ من فضل إله وفضل الله لا يعطى لعاصي। ইমাম শাফি রহমতুল্লাহ তাআলা আলাইহির উস্তাদর নাম অইয়া থাকলো ইমাম ওকি রহমতুল্লাহ তাআলা আলাইহি। ইমাম ওকি রহমতুল্লাহ তাআলা আলাইহির গেছে ইমাম শাফি রহমতুল্লাহ তাআলা আলাইহি কিতা করছইন? আপনার শেকায়ত করলা যে سوء حفظي, আমার মনো রয় না কিতা লাগি, পড়ি মনো রয় না কেনে। فأرشدني إلى ترك المعاصي, অউ তাইন আমারে কইলা যে যত জাতীয় গুনার কাম আছে, হুরু বড়, কবিরা সগিরা, ইতা সব গুনা বাদ দিলাও। فإن الحفظ من فضل إله, কারণ হিফজ যেগু অইয়া থাকলো, ইগু আল্লার এক দান। মনো রওয়া, ইগু অইয়া থাকলো আল্লার এক দান। وفضل الله لا يعطى لعاصي, আর গুনাগাররে ই দান আল্লায় দেয় না। এখন সওয়াল অইলো যে ইংরেজ বিংরেজ যেতা আছইন, ইতার তো ইমানও নাই, কুন্তা নাই, বড় বড় সায়েন্টিস্ট অইতরা, তারাও তো ইগু বউততা করি যার। বুলে না, ই ইলিম দি মতলব অইলো ইলমে দিন। ইলমে দিন আল্লায় সবরে দেয় না। ইলমে দিন একমাত্র আল্লাহ পাক পরওয়ারদিগারে আলমে যারে চায় তারে দেয়। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে أوتيت علم الأولين والآخرين, আগর এবং পরর ইলিম সবতা আল্লায় দান করিলাইছে, সবতা আল্লায় দান করিলাইছে। এমনকি আপনার রুহ সম্বন্ধে রাসূলুল্লায় জানইন, يسألونك عن الروح, ও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনারে রুহ সম্বন্ধে জিজ্ঞাসা করা অইবো। قل الروح من أمر ربي, আপনে কইয়া দেউক্কা আল্লাহর হুকুম অইয়া থাকলো রুহ। وما أوتيتم من العلم إلا قليلا। আর তুমরারে এই সম্বন্ধে সামান্য ইলম দেওয়া অইছে। অউ তুমাত وما أوتيتم من العلم إلا قليلا, অউ তুমাত ধরিয়া এক গুরু ওয়াইজ অকলে ওয়াজ করইন যে নবীয়ে রুহর খবর জানইন না। বার করি চাও, উমদাতুল কারি শরহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় রুহর ইলিম দান করছে। وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما. صلى الله صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. সুতরাং এই যে ইলিম যেগু, ইলিমটা অইলো আল্লাহ পাক পরওয়ারদিগারে আলমর দান। ই দান আল্লায় সবরে দেয় না, এরলাগি আলিম অকলর দরজা অইলো বড়। إنما يخشى الله من عباده العلماء. কোরআন শরীফো আনছইন, إنما يخشى الله من عباده العلماء. হযরত উমর ইবনে আব্দুল আজিজ রাদিয়াল্লাহু তাআলা আনহুর কেরাত অইয়া থাকলো, إنما يخشى الله من عباده العلماء. একমাত্র আল্লায় সমীহ কেউরে যুদি করইন, তে আলিম অকলরে করইন। ডরানি দি মতলব আল্লায় তো ডরাইবার কথা নায়, আলিম অকলে কইলাইলে আল্লায় মানিলায়। অউ জাগাত অউ এক কেরাত অইয়া থাকলো হযরত উমর ইবনে আব্দুল আজিজ, এনে আমি চিনাই দেই আপনারারে। হযরত উমর ইবনে আব্দুল আজিজ রাদিয়াল্লাহু তাআলা আনহু অইয়া থাকলা সর্বপ্রথম মুজাদ্দিদ। যে মুজাদ্দিদ অকল আমরার আইছইন, এর থাকি পয়লা মুজাদ্দিদ অইয়া থাকলা হযরত উমর ইবনে আব্দুল আজিজ রাদিয়াল্লাহু তাআলা আনহু। অউ হযরত উমর ইবনে আব্দুল আজিজ রাদিয়াল্লাহু তাআলা আনহু উমাইয়া বংশর খলিফা, এর লগে মাতো গিয়া হারলে তাইন করতা কিতা, নিজস্ব কুনু মাত অইলে লেম নিবাই লইতা। কইতা, "ইতা আমার নিজস্ব মাত, গভর্নমেন্টর দিয়র, সরকারর তেল জ্বালাইবার কথা নায়।" আর এমনে অইলে গফ করো, রাজত্বীয় মাত অইলে ঠিক আছে, অলা পরেজগার আছলা। আমির নামে এক সাহাবী আছলা, ইন জিন্নাত আছলা। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একদিন তানে কইলা, "ও আমির, তুমার যেদিন দফন অইবো, যেদিন দুনিয়ার সব থাকি বালা মানর আতো তুমার দফন অইবো, সব থাকি বালা মানর আতো তুমার দফন অইবো।" বস, আল্লাহর হাবিব দুনিয়া ছাড়িয়া গেলা গিয়া, হযরত আবু বকর গেলা, হযরত উমর গেলা, হযরত উসমান গেলা, হযরত আলী গেলা, হযরত হাসান হুসেন গেলা, হযরত আমিরে মুআবিয়া রাদিয়াল্লাহু তাআলা আনহুম আজমাইন তাইন তেল গেলা। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিন্নাত যে সাহাবী এনে কইছলা, যে সময় তুমার দফন অইবো, দুনিয়ার সব থাকি বালা মানর আতো তুমার দফন অইবো। একদিন হযরত উমর ইবনে আব্দুল আজিজ রাদিয়াল্লাহু তাআলা আনহু মাঠে দিয়া আটিয়া যাইতরা, যাইতে সময় আখতা দেখলা কুড়ুল্লা ধরছে। কুড়ুল্লা বুঝো নি? আমরার দেশে কুড়ুল্লা বুঝই না। কুড়ুল্লা ধরছে, দেখার বাদেউ তাইন করেদি ফিছলি গেলা। আমরা ইটা দেখিও, বেটিন্তে কুড়ুল্লা দেখার বাদে বুকুত ছেপ দেইন আর কইন, "হর, হর, কথা কই।" তে কুড়ুল্লা যেমনে ধরছে, তাইন করেদি হরি গেলা, উবাই থাকলা। থুড়া পরে দেখলা বড় সুন্দর এক সাপ মারা গেছইন, আর গা থাকিয়া খালি মিশক এবং আম্বরর খুশবু বারর। মিশক এবং আম্বরর খুশবু বারর তান গা থাকিয়া। অউ হযরত উমর ইবনে আব্দুল আজিজ রাদিয়াল্লাহু তাআলা আনহু মাথার যে পাগড়ি আছলো, পাগড়ির যে আপনার এক টুমা আছলো, এর থাকি কাপড় এখান বেরাইয়া এনে কিতা করিলাইছইন, দফন করিলাইছইন। এনে দফন করিয়া থই দিছইন। এর লাগি দেখিও তো আমরা ইতার মানে ময়না মরলে দফন করইন, করইন না? কেনে? ময়নায় আল্লাহ কয়, এর লাগি আল্লাহর নামর ইজ্জতর কারণে দফন করইন না। ময়না তো দফন করা কুনু শরীয়তর কিতাবো নাই, খালি নাম দিয়া, খালি আল্লাহর নামর ইজ্জত দিয়া করইন। তেউ তাইন দফন করিয়া ফালাই দিছইন, দফন অইগেছে। হউ আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছলা, "আমির দেওয়া আমির, তুমার যে সময় দফন অইবো, দুনিয়ার সব থাকি বালা মানর আতো তুমার দফন অইবো।" এইন অইলা হযরত উমর ইবনে আব্দুল আজিজ রাদিয়াল্লাহু তাআলা আনহু। আর এই আমির যাইন, এইন অইলা জিন্নাত সাহাবী, এইন অইলা জিন্নাত সাহাবী, এইন আর মুশরিক জিন্নাতে আর মুমিন জিন্নাতে মাইর লাগিয়া মুশরিক জিন্নাতে মুমিন জিন্নাতরে মারিলাইছে। এর লাগিয়া তাইন ইগুরে দফন করছইন। অউ এন এক কেরাত অইয়া থাকলো, "إنما يخشى الله من عباده العلماء"। ইগু আনছইন উমদাতুল কারি শরহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। আলিম অকলরে আল্লায় যে দাম দিছে, ই দাম অইন্য কেউররে দিছে না। কিয়ামতর দিন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিম্বরো বওয়াত থাকবা, আর আলিম অকল যারা তারা চেয়ারর মাঝে বওয়াত থাকবা। তফসিরে খাজিনর মধ্যে আলাউদ্দিন আলী ইবনু মুহাম্মদ ইবনে ইব্রাহিম আল বাগদাদি সুফি আল মারুফ বিল খাজিন রহমতুল্লাহি তাআলা আলাইহি আনছইন। এর লাগি আলিম অকলর দামটা অইয়া থাকলো অত্যন্ত বেশি। অউ কারণে কুনু তালেবারে যুদি সদকার পয়সা দেয়, যে অউ নেও, দিকে দুই সওয়াব পাইবো, এক সওয়াব অইয়া থাকলো তার পড়ার মাঝে সাহায্য করলো, আর আরক সওয়াব অইয়া থাকলো আল্লাহ ওয়াস্তে দিলো, দুই সওয়াব। আর এমনে যুদি অইন্যরে দেয়, তে এক সওয়াব পাইবো। বউত মানষে হুনছি মাঝে মাঝে মাতইন, বুলে, "মেসাব অকল খাওয়ানি থাকি ফকির মিসকিন খাওয়ানি বালা।" কানো পাইলায়? 50 ফকিরেও গিয়া এক মেসাবর ধার লইতো পারতো নায়, মেসাবর ধারও লইতো পারতো নায়। يوزن مداد العلماء ودماء الشهداء يوم القيامة فيفضل المداد على الدماء। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, কিয়ামতর দিন শহীদ অকলর রক্ত আর আলিম অকলর খালি এক জাগাত ওজন করা অইবো। শহীদ অকলর রক্ত থাকি আলিম অকলর খালি বাড়ি যাইবো, খালির দাম বাড়ি যাইবো। সুতরাং আলিম বড় অইলা না নি? হ্যাঁ, আলিমর লাখান কেউ আর নাই। هل يستوي الذين يعلمون والذين لا يعلمون، لا يستوي الذين يعلمون والذين لا يعلمون। ইনো হাল বমানা লা। যে আল্লাহ পাক পরওয়ারদিগারে আলমর আলিম যারা আছইন, এইন তাইন আর যারা আলিম নায়, তারা কুনু সময় সমান নায়। সুতরাং আলিম অকলর আলগা এক দাম আছে। তো আপনারার গেছে আমার আরজ অইলো অতা যে আপনারা আলিম অকলরে মূল্য দিবা, আলিম অকলর লগে বেইজ্জত করবা না, আলিম অকলর লগে বেইজ্জত করবা না। আচ্ছা, আমারে কইন চাইন, অউ যে মাদ্রাসা পড়ানিত আইয়া হারলে একটা মানে কইন কিছু শিক্ষিত মানুষ, কিছু শিক্ষিত, ইংরেজি শিক্ষিত মানুষ কইন, "বাবা, অউ মাদ্রাসা যুদ্ধা পড়াইয়া লাভ কিতা, বসকা মোল্লা অইতো, কুনু কামো নায়।" ওবা, এখন তো গভর্নমেন্টে মেট্রিক পাসর বাদে কুনু চাকরির দরখাস্ত করতে দেয় না, দেয়নি? না। হায়ার সেকেন্ডারি বা pre university pass লাগে, প্রি ইউনিভার্সিটি নাই, higher secondary, higher secondary pass লাগে। এর বাদে দরখাস্ত করবার জুকা অইবায়। মেসাব যুদি মেসাবানা পড়াত থাকে আর পড়িয়া যায়, পুরা মাত্রা পড়িতো পারে না, বাগর আলিম যুদি অইতেও পারে না, তে কিতা অইবো? মেসাব অইবো না নি মসজিদর? তার হে বাঁচিয়া যাইতো পারবো না নি ইমামতি করি? জি, মাতো না? জি অয়। আর তুমার ইগু যেগু পড়িলো ইস্কুলো, বাসুন্ডা অইলো, কুনু কামো লাগলো নি? আলোরও না, বিচরও না। তে তো মেসাবি পড়াত লাভ বেশি। তো ইতা কিছু শিক্ষিত মানে কইন, মাতইন, হেই, মেসাব অকলে আজকাল খালি মাদ্রাসা বানাইতে আছে। আমরার হুরুতা ইগুন্তরে নষ্ট করি ফালাইতরা, ইতা অইতা। ওবা, যেগু অইবার ইগু অইবো। মাদ্রাসা পড়িয়া গিয়াও ইগু কিতা অইবো, বালা ডাক্তর অইবো, বালা ইঞ্জিনিয়ার অইবো, বালা জিও অইবো, উকিল অইবো। আর যেগু অইবার না, ইগু অইতো না। আলগা আলগা। স্কুলর পড়া যেগু, ইগু অনো ভর্তি করো, ই ডাক্তার হোক, ইঞ্জিনিয়ার হোক, বালা। আর মাদ্রাসার পড়া যেগু হোক, এর লাগি ইসলামী পড়া যেগু আছে, ইগু তার বাদে আপনারা বালা করি খবর করিও। সরকারে এমন, ই সরকারে নায়, ইংরেজ সরকারে এমন সুন্দর একটা অবস্থা শুরু করছে যে মুসলমান অকলর শিক্ষারে তবাই করি ফালাই দের। বিয়ানকুর পড়া বার করছে স্কুল সকালে, ইগু সকালে স্কুল যাইতো, স্কুল যাইতে সময় ইগুর আর বিয়ানকুর পড়া আছে নি মসজিদর? মাতো না? না। ইগুরে 7টা থাকি হাজানি শুরু, খালি বেল্ট বান্ধো আর কাপড় দেও আর ব্যাগ দেও আর ঠাও করো, হি স্কুল যাইতো। শীতর দিন হোক, মেঘর দিন হোক, গরমর দিন হোক, আপনার ইয়ে এগু আছে, ও পানির বোতল এগু দেওয়া লাগে, ইগু ফ্যাশন, দেওয়াও লাগবো। ও ইগু দিবায়। ও দিয়া তারে বিদায় করলা, ইগি আর পড়িবার সময় পাইলো নি ইসলামী পড়া? মাতো না? না। ইসলামী পড়া তো নাই, অত শেষ। খুব সুন্দরে ইংরেজি আমরারে গুলি কাটি যার, আমরা ইটা বুঝু পাইতরা না। আমরা ইটা বুঝু পাইতরা না। ও কথা মনো কররা যে মনো কয় আমরার ই ইসলামী যেটা পড়া আছে, ইটা পড়ায় মনো কয় আমরা তবাই করিলাইয়ার তারারে। ওবা, বালা করি খিয়াল করো, আমরাও তুমাতানরে তাও করি দিয়ার, অন্য কেউ তাও করতো পারতো নায়। অন্য কেউ তুমাতানরে তাও করতো পারতো নায়। আমি কইছি এক ইয়ত, আমরার কাছাড়র, কাছাড় মিনস বরাক ভ্যালির সর্বপ্রথম FRCS যাইন, Royal Fellow of Civil Surgery, FRCS যাইন, এইন আমার হাইলাকান্দির মাহমুদ আলী চৌধুরী আছলা, এইন মাদ্রাসার ছাত্র আছলা, এর বাদে গেছে। তে তো দেখা গেল তান ট্যালেন্ট আছে, তান মেরিট আছে, তাইন পারইন, পারবা, যাইতরা। আমরার ইনো ইটা কুন্তা নাই। এর লাগি আমি আমার মাদ্রাসাত যারা পড়িতরা তুমরারে কইয়ার, বালা করি পড়ো, পড়াটা বালা করি পড়ো, কিতাব সুন্দর করি পড়ো। আর আলিম অকল যেইন যেইন আছইন, তান তানরে কইয়ার, আপনারাও সুন্দর করি তারারে পড়াই দেও। যেলা কুনু এতরাজ আর করবার কুনু সুযোগ থাকে না, এর বাদে মারি লইয়া যাও গিয়া, হ্যাঁ, এর বাদে মারিয়া লইয়া যাও গিয়া। আমি বুখারী শরীফ পড়াই, এখনো পড়াই, ও এরও তো পড়ানি বাদ দিছি, ও মানে 12 জন তালেবা ইতারে ফাগুড়ি দিলাইছি, হদিস পড়াই যাইতে সময় আমি একবার যা এতরাজ আছে সব মারি মুরি লইয়া যাই গিয়া। কইয়াও দেই বুলে, আমার ক্লাসো এতরাজ করবার চান্স পাইতায় না, যদি করো, আর মাকুল এতরাজ, যুক্তিসঙ্গত এতরাজ অয় তে আমি জুয়াব দিমু, না আমি জুয়াব দিতাম না। পড়াইতে সময় অউ অলা পড়াইতায় না, অউ অলা পড়াইলে গিয়া, তেউ গিয়া পড়ানি অইবো। আর ছাত্র যারা আছো, তুমিতাইন অলা পড়িতায়। ছাত্র অকলে তিনটা জিনিসে যদি তাজিম করো, লাভ অইবো। এক অইয়া থাকলো উস্তাদরে যদি তাজিম করো, তে তুমার পড়া পাইবায়, উস্তাদর দোয়া পাইবায়। 2 নম্বর অইয়া থাকলো কলম যেগু আছে, কলম ইগুর যদি তাজিম করো, তে কিতা অইবো? পড়া আইবো। নুন ওয়াল কলমি ওয়া মা ইয়াসতুরুন। ওয়াল কলমি কইয়া ওয়াও ইনো কসমিয়া, আল্লায় কসম খাইছইন কলমর। আমি কসম খাইয়ার কলমর, সুতরাং কলম ইগু অইলো বউত বড় জিনিস। আগর আমল মানষর কলম থাকতো অউ জেবর মাঝে, অউ যে জেব আছে, জেবর ফলা, অনো থাকতো না নি আগে কলম? এর লাগি জানর কুঠাত রইতো, পড়াও দিতো কলমে। এখন কলম গেছে গিয়া প্যান্টর খরে দিয়া, পড়াও গেছে গিয়া খরে দিয়া। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার ভাই অকল, মাদ্রাসা পড়ার লাখান ইলা বরকতি পড়া নাই। আপনার গাঁওত যুদি মাদ্রাসা এখান থাকে, তে মানু মরার বাদে মাদ্রাসার তালেবা অকল যাইবা না নি আপনার জনাজা? মাতো না? জি অয়। ইস্কুল থাকে তে এগুন যাইবা নি? অত অন্য চোখ কাইল্লা। পয়লা উঠতে অগুনতে অইলা। হ্যাঁ? পয়লা উঠতে অগুনতে তুমারে ঠক দিলাইলা, মাদ্রাসার যেগুন আছইন এগুন যাইবা গিয়া তো তুমার ইস্কুল জনাজাত হাজির অইলা। আর ইস্কুলর যেগুন তারা তারা পড়িবা, তোর মর আর বাস আমার আইলো গেল কিতা? মাত অলা নাই। তে তো মাদ্রাসা আমরার লাগি জরুরি নায় নি? আচ্ছা, কইন চাইন আপনারার গাঁওত যুদি একজন একেবারে এমএ পাস একজন থাকইন, তাইন ইমামতি করতা পারবা নি? না। তে কে করতা? মাদ্রাসার ছাত্র। তে তো মাদ্রাসা ইখানরে আমরা হাব্বুয়ে ফুসি ফাসি রাখতাম না, ফুসি ফাসি রাখা লাগবো। সুতরাং তুমিতাইন যারা তালেবা অকল, যারা ভর্তি, তালেবা বেশ কইও না, তালেবা বেশ কইও না, ছাত্র কইও, কারণ তালেবান কইয়া ইগুইন্তে একবার মানুষ কিছু আটকাইলাইছিলা, ইতা কইছিলা আমরা তালেবা কই, আরে তুম লোগ তালেবা নায় কইয়া আটকাইলাইছে, বাদে মানে গিয়া ছুটাইছো। তালেবা তুলেবা কইও না, ছাত্র অগু বালা, বুঝছো নি? ইয়াদ করি দিয়ার, মনো রাখিও, মরবায়। কোনোদিন যদি কোনো চেকো পড়ো, জিগা क्या करता है? বলে, नहीं, हम स्टूडेंट है, पढ़ते हैं बस। हम तालेबा है, তালেবা কইলে ইতা তালেবা তুলেবা বুঝবায় না, ইতা হউ তালেবান হতুন বুঝবায়। আটকাইলিবো, অয়, অউ ঘটনা অইছে তো। অউ মাসিমপুর ঘটনা অইছে। তো যাউক, ছাত্র অকল যারা আছো, তুমাতানরে আমি অউ কথা কইয়ার, তো দুই জিনিস পাইলায়। 3 নম্বর জিনিস অইয়া থাকলো আপনার কিতাব। কিতাব যেখান ইখানরে তুমি কিতা করতায়? তাজিম করতায়। কিতাব যেখান ইখান তাজিম করতায়। হযরত মুসা আলাইহিস সালাতু ওয়াস সালামে আল্লাহ পাক পরওয়ারদিগারে আলমরে তাইন সওয়াল করছলা, "আয় আল্লাহ, তুমি তারিফ করছো, وأناجيلهم في صدورهم।" তারার ইনজিল, তারার কিতাব যেখান তারার সিনার মাঝে থাকে, এরা কারা? আল্লায় কইলা, "ও মুসা, এরা আমার উম্মতে মুহাম্মদী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" এরলাগি উম্মতে মুহাম্মদীর অনো আগর আমলি মাইনষে দেখিও তো কুরআন শরীফ গলাত লটকাইয়া অনো লইয়া আইতা। আইজকাইল আর ইতা করইন না, ছাত্র অকলে ইওর তা কিতা কইন, সাইকেলর কেরিয়ারে করে করি লইয়া যাইন। খবরদার, কিতাবর বেইজ্জতি করিও না, পড়া পাইতায় না। তিন জিনিসর ইজ্জত করিও, পড়া পাইবায়। এক অইয়া থাকলো কিতাব, এক অইয়া থাকলো কিতাব, এক অইয়া থাকলো কলম, আর এক অইয়া থাকলো উস্তাদ। উস্তাদরে সব সময় তুমি মানা গনা করিও। ইমাম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহি একদিন তান ছাত্র পড়াইতরা, অমন সময় দেখইন এক বাইচ্চা একজন বল খেলাই খেলাইয়া লইয়া তান ধারে দিয়া আইন, আইতেউ তাইন ফাল মারি উবাই যাইন। এর বাদে এইন যাইন গিয়া অলা করতে করতে করার বাদে তান তালেবা অকলে জিগাইলা যে, "হুজুর," আগর তো হুজুর হাজুর আছলো না, মেসাব কইতা। তো যাই হোক, "তো সাব, আপনে যে ইলা উবাই যাইন, বিষয়টা কিতা?" বুলে, "অউ যে ঘুরাই লইয়া আইন অবায়দি, এইন আমার উস্তাদর ফুয়া।" ও, তারা অইতা না, তে তুমি অইতায়। আচ্ছা, কয়, তো আমি শরীরও আমার খুব সুবিধাজনক নায়, ও থুড়া কইলাম, অকলাইনতা হুনিও, মানিও, লাভ অইবো। আর মাদ্রাসার মেসাব অকলরে কইয়ার, তুমাতান রেজিস্টারি বিজেস্টারি ইতা খুব ঠিক রাখিও। হ্যাঁ, ইয় ডিজিপিয়ে আমারে জিগাইছলা যে আপনারার ইতা পয়সা অত থাকিলা আয়, বুলে, আমরা লিল্লা আছে, সদগা আছে, ওয়াজর সময় আছে, এর বাদে ওটা কি, বাস্ক আছে, ওটা থাকি আমরার পয়সা আয়। তাইন তাইন মনো করইন আমরা আসমান থাকি পাই। হ্যাঁ, ও, ওটা, ওইগুন হিসাব কিন্তু খুব ঠিক রাখিও। গভর্নমেন্টে খালি সোর্স তুকার, কোনো সুরত পাইলেউ তুমাতানরে বটাই দিতো, কোনো সুরত পাইলেউ বটাই দিতো। আর আল্লাহকে ওয়াস্তে মেসাব অকল যারা, তান তানরে কইয়ার, ছাত্র ভর্তি করতে খুব বালা করি চাইও, একগে 10গু নষ্ট করে। ভর্তি করতে এগু চাইও বালা করি, এগুর আধার কার্ড আছে নি, প্যান কার্ড আছে নি, ইতা হাব্বুইতা আছে নি, হাব্বুর ঠায় ঠিকানা আছে নি, এর বাদে ভর্তি করিও। না, না বাবা, তোরে আর ভর্তির কাম নাই, তুই তোর জাগি আমার ইনার, তোর ভর্তি মারাইস না। অখানতা বালা করি খিয়াল রাখিও। وآخر دعوانا أن الحمد لله رب العالمين. الحمد لله رب العالمين، والصلاة والسلام على رسوله سيدنا مولانا محمد وآله وصحبه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আল্লাহ, আমরারে মাফ করি দেও, আল্লাহ, আমরার মা বাপরে মাফ করি দেও, আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও, আল্লাহ, আমরার মুর্শিদর দরজারে বুলন্দ করি দেও। আল্লাহ, তুমার হবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। আল্লাহ, আমরার মাদ্রাসা অকলরে কায়েম আর দায়েম রাখিও, ইয়া আল্লাহ। আল্লাহ, আমরার হাতে মাদ্রাসা অকলরে শেষ করাইও না, ইয়া আরহামার রাহিমিন। আল্লাহ, আরহামুর রাহিমিন, আকরামুল আকরামিন, আল্লাহ, আমরার দোয়াখান তুমি কবুল করো, তুমার হবিবর উসিলায়, ইয়া রাব্বাল আলামিন। اللهم إنا نتوجه إليك بجاه نبيك الأمين المأمون. আল্লাহ আরহামুর রাহিমিন, তুমার হবিব বাসাইয়া আমরার দোয়াখানরে কবুল করো, ইয়া আল্লাহ। আল্লাহ, আমরা গুনাহগার, সিয়াকার, খাতাকার অকলরে তুমি মাফ করি দেও, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরার মা বাপরে মাফ করি দিও, ইয়া আল্লাহ। ইয়া আল্লাহ, আতরাফর মুর্দেগান মুর্দেগানরে মাফ করি দিও আল্লাহ। মরবার সময় আমরারে আল্লাহ দুঃখখান দিও না ইয়া রাব্বাল আলামিন। আল্লাহ, কলমার সাথে আমরার মউতখান নসিব করিও আল্লাহ, মউতর ঘাটখানরে আমরার সহল করি দিও আল্লাহ। তুমার হাবিব থাকি হরাইয়া দুনিয়া থাকি হরাইও না ইয়া আরহামার রাহিমিন। اللهم أخبر عنا نبينا محمدا صلى الله عليه وسلم وبلغ عنا صلاتنا وسلامنا إلى صاحب المدينة المنورة صلى الله عليه وسلم. اللهم صل على سيدنا محمد صلاة الرضا وأرضى عن أصحابه رضا الرضا. اللهم صل على سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين.